स्थल कोसम भूमि पो वाल इपट तैयार मन मीर्खापेट लैंड एन दर लेअटा मंजी रोड ड्रेन लाइट तो उड़ा लेअट अटेद रोड वाले रोड आड़ लेटे अंदर अवे जरूर मनजेस्ट एन कटे ये चरवलो ये कुंटलो ये गुटलो इच्छे प्रसक्ति ले अस्ते अभी तृप्ति उृप्ति उच्चा पेर भी जब माला उपयोग लेने दिस्ते का करेक्ट लेअटी रोड अभी डेवलपेसी अड़ोक गुड़ की बड़ी की अंटी जागेपेटी चयन मुख्यमंत्री गार आदेश अभी लेअटना चला तुंदर इवीडी सर्टिफिकेट एनामो नंबर वैसी ड्रा दी एंक मल्लोर कि मुझे मूलकन का ड्रा दी अंदर जरूरत दा तो मेडते स्थल दिन पक्ना लेकिन इंकोच दूर में मंच मेडिकल कॉलेज वस्तु मन को मुख्यमंत्री गारी प्रत्येक धन्यवाद चेपाली जिलाक मेडिकल कॉलेज प्रत्येक मे दर वे चपार मुख्यमंत्री गार नेम तुक्कूल पड़दा ना केटीआर गारोज फोन यह प्राथम की उपाधि दरकाले कंपनी वा तक वाल चला त्यागन भूकल मेडिकल कॉलेज अटी एद पनी दुकते वाले उद्योग अवकाश अवी अवाले नैन भूमि टीएसईसी के अड़े मेडिकल कॉलेज इवता इंकोटे अंत मिटाली केटीआर गार इंकोमाटे कंपनी एर्पटन तरह मन पिल के अल्ला उद्योग उद्योग ट्रेनिंग अने अवसर अच्छे मनमु फार्मा होल कुटाल पिलना उन्ना ट्रेनिंग इच्छी रेडी पेटे कंपनी रहा जॉन चयने उदेश तुक्कूल दर ट्रेनिंग सेंटर एर्पट्ठा और आर ने एरचूस्ते ट्रेनिंग एंतम होलसा मन मुफ मंदिर मुफ्ई मंदिर ट्रेनिंग होते आये जयेश रंजन ईएस आफीसर उ आये फोन अड़का मैडम को ट्रेनिंग पेटी तुक्कूल ट्रेनिंग पड़ते मुफ्त नलब मंदिर रेर कुसन कुसन मेहता बाके यास्ट वस्तु पिलेवर वस्तले ने उद्योग खचिता कुटा की उद्योग फार्मा कंपनी एक्वेज वाली अड़ा 120 गजाल लैंड इव जरूर पट्टा पोन वाल 120 गजाल लैंड इव जरूर अंदर की जंगयट नोट नंबर उड्ल जंगयट इपड़ोरा रेक्र पासबुक उक्रे डबल इमीडियट वेरीफाई चस्ता दाख संबंध ऐसा दीवे जरूर अच्छे इवन दयचे गुर्तपेको इन मैं मेन रोड चूसा दाखी आड़के इंदा एन रोड कावाले एंटे को सर दाँ रोड शांशन दूसरा तुंदर रोड तरह चाल मंदी इपड़के दादाप 360 मंदिर की पेन अन्नी रकल पेन विकलांगल का भर्त चलने महिला कावच्छ अंदर की मल्ल माटा 300 फ्लो होना फ्लो माटेसी 360 मंदी की पेन इतना इक मुझल वील अंदर की महिला तो पट अंदर की सदर्भ में सारे पेन इच्छा मुख्यमंत्री गर्तपेवाली गतन अंटे चातगनों की भर्त चलने अंटे विकलांगल मूडे दस मन कोवरते चक्तर कदा गौड्स उंटर कदा वाली पेन इवाली अभी तक वयस के 50 संवस अट्ला बोधे काल उ काल लाभ ना रात की वालक इव्वाली इंकोटी भर्त उड़ा भर्त वदलपेटर महिला उठर वालू पेन इव्वाली मध्य मुख्यमंत्री गार इंको पेन मामूल मीटिंग माटड मम्मी अड़का इंकेवरकना पेन इच्छा चपंडी अड़का मेमेमो एवर की अंदर की कदे आयने गुर्तकोमाट चपार डयालिस अंटे किडनी रोगलैवर उ डयालिसकने पोवाले दवाखाने के इनको मनि वाल पचेसर की चर्चे बतिके पन डयालिस पेशेंट पेन रायन मानवतावादी केसीआर गेवर अड़गले मेम अड़गले
అట్లాంటి పెన్షన్స్ కూడా ఇస్తున్న సందర్భంలో ఇంకా కొంతమందికి రాలేమని అక్కడక్కడ కనిపిస్తున్నారు కాబట్టి వాళ్ళందరినీ కూడా మొన్న 10 లక్షల పెన్షన్స్ ఇచ్చున్నాం బట్ ఇంకా మా అంటే రాష్ట్రం అంతా వస్తే 1 లక్ష అవుతుండొచ్చు వాళ్ళందరూ కూడా ఇద్దామన్నారు కాబట్టి వాళ్ళందరినీ కూడా ఎవరికైతే పెన్షన్ రాలేదో వాళ్ళందరూ మళ్ళీ గ్రామ పంచాయతీ దగ్గర అప్లై చేయండి మళ్ళీ వాటిని పైకి పంపిస్తారు తప్పకుండా వాళ్ళందరూ కూడా ఇవ్వడం జరుగుతుంది ఫౌండేషన్స్ వేసుకున్నాం అయితే గ్రామంలో రోడ్లకు కానీ మోరీలకు కానీ ఏవైనా కూడా గ్రామమంతా బాగుండాలంటే ప్రతి గల్లీలో రోడ్ ఉండాలి ప్రతి గల్లీలో మోరీ ఉండాలి ప్రతి గల్లీలో లైట్లు ఉండాలి ప్రతి ఇంటికి నల్ల కనెక్షన్ ఇచ్చినాం ఇప్పుడు బట్ ఇవన్నీ కూడా చేయాలనే దాంట్లో భాగంగా మీ గ్రామానికి కూడా కొన్ని నిధులు ఇవ్వమని మీ ఎవరో సర్పంచ్ గారు అడిగితే 2,89,86,000 శాంక్షన్ తీసుకున్నాం అయితే మల్లేష్ తమ్ముడు ఇది ఒట్టి వచ్చింది కాదు ఎందుకంటే ఒక నిమిషం తెలిస్తే ఒప్పుకోవాలి నేను మన దగ్గర మన ముచ్చట్లకు సంబంధించి కానీ ఆకుల మైలారం కానీ మీర్ఖాన్పేట కానీ అదేవిధంగా అన్నోజుగూడ కానీ ఇట్లా 4-5 గ్రామాలకు సంబంధించిన రైతుల భూములు మనం ఫార్మాసిటీలో తీసుకున్నాం సరే రైతులు పెద్ద త్యాగం చేస్తున్నారు ఎంతో అంత ఎంత వచ్చినా కూడా పోనీలే పోయింది ఇక్కడ ఏదో కంపెనీ వస్తుందో ఏదో అని త్యాగం చేస్తున్నారు అటు భూమి ఊడగొట్టుకున్నప్పుడు వాళ్ళ ఊరికి కూడా కొంత న్యాయం జరగాలి కదా అని టీఎస్ఐసీ అనేది మన ప్రభుత్వ పరంగా కేసీఆర్ నాయకత్వంలో గౌరవ మంత్రి గారు మున్సిపల్ శాఖ మంత్రి గారు కేటీ గారి నాయకత్వంలో ఈ డిపార్ట్మెంట్ ఉంటుంది సో మంత్రి గారి దగ్గర ఒకసారి మేము మాట్లాడినప్పుడు కేటీఆర్ గారి దగ్గర ఏం మాట్లాడినామంటే కనీసం రోడ్లకి మోరీల కన్నా కనీసం డబ్బులు ఇవ్వాలి కదా గ్రామ పంచాయతీకి వచ్చిన డబ్బులు వాళ్ళకి సరిపోవు మీరు మీ డిపార్ట్మెంట్ నుండి పెద్ద ఎత్తున కొంత డబ్బులు కావాలని అడిగినప్పుడు వెనుకనే స్పందించి వాళ్ళ డిపార్ట్మెంట్ టీఎస్ఐసి వాళ్ళకి ఆదేశం ఇచ్చి ఇమీడియట్గా ఫండ్స్ రిలీజ్ చేసినందుకు మీ అందరి తరఫున నేను కేటీఆర్ గారికి థ్యాంక్స్ చెప్తున్నా ఎందుకంటే గ్రామ పంచాయతీకి చదువుకున్న మనకు బాధ తెలుస్తుంది గ్రామ పంచాయతీకి మున్సిపల్ డబ్బులు ఇవ్వరు కానీ ఇక్కడ ప్రత్యేకమైన పరిస్థితులలో డబ్బులు తీసుకొచ్చున్నాం కాబట్టి తప్పకుండా రోడ్లు మోరీలన్నీ బాగు చేసుకోవాలని మనస్ఫూర్తి కోరుతున్నాను రెండవది మన గ్రామంలో మీకు అందరికీ నాకు బాగా తెలుసు ఇక్కడ ఉన్న వాళ్ళందరి భూములు పోయిన వాళ్ళకి కొంతమందికి ఏమో 8 లక్షలు ఇచ్చున్నారు కొంతమంది అప్పుడు పట్టా ల్యాండ్ వాళ్ళకి ల్యాండ్ అక్విజిషన్లో 6 రోజుల దాని ప్రకారం ఇస్తామన్నారు ఒకటి కొంతమందికి అయితే అసైన్ చేసిన భూములని పొజిషన్ చూపించకుండా క్యాన్సిల్ అయిపోతే కోర్టు వరకు పోయి కొట్లాడితే కోర్టు కూడా గవర్నమెంట్ తీసుకున్న నిర్ణయమే కరెక్ట్ అని అన్న తర్వాత కూడా మళ్ళీ నేను కేటీఆర్ గారి దగ్గరికి వెళ్ళి నిజానికి కూడా పేదవాళ్ళకి ఎకరెకర భూమి